와, 이거 이제라도 찾아서 다행이에요. 아직도 야외에서 틀면 하나도 시원하지 않은 미니 선풍기 들고 다니시나요? 전 이거 쓰고 다른 미니 선풍기 못 들고 다녀요. 여름에 진짜 필수템 찾았어요. 바로 르엘라 마카롱 미니 휴대용 선풍기 미니 선풍기인데요. 원가는 48,900원이지만 지금 65% 할인으로만 6,950원으로 할인 중이에요. 작다고 무시하면 안 됩니다. 바람 장난 아니에요. 머리카락 다 날아가요. 가방에 쏙 들어가고 어디서든 꺼냈으니까 에어컨 부럽지 않아요. 저는 쿠팡에서 샀는데요. 프로필 링크 걸어둘게요. 후회하시지 않을 거예요. 더위 진짜 싹 사라집니다.